ติดตามข่าวกันต่อนะคะ โดยทางพระบาทสมเด็จพระเจ้าอยู่หัวทรงพระกรุณาโปรดเกล้าโปรดกระหม่อมพระราชทานพระบรมราชานุเคราะห์ในการพระพิธีธรรมสวดพระอภิธรรมศพทหารผู้ที่เสียสละจากเหตุการณ์ปะทะกันบริเวณแนวชายแดนไทยกัมพูชาค่ะ โดยเมื่อวันที่ 10 ธันวาคม 2568 เวลา 18 นาฬิกา พระบาทสมเด็จพระเจ้าอยู่หัวทรงพระกรุณาโปรดเกล้าโปรดกระหม่อมพระราชทานพระบรมราชานุเคราะห์ในการพระพิธีธรรมสวดพระอภิธรรมศพ จ่าสิบเอกสัตวรรษ สุจริต ทหารผู้เสียสละจากเหตุปะทะกันบริเวณชายแดนไทยกัมพูชา ณ บ้านเลขที่ 100 หมู่ 11 ตำบลหนองพอก อำเภอหนองพอก จังหวัดร้อยเอ็ด โดยมีนายพิชยา ตุรซอง รองผู้ว่าราชการจังหวัดร้อยเอ็ด เป็นประธานในพิธี พร้อมด้วยหัวหน้าส่วนราชการ ทหาร ตำรวจ ญาติ และก็ครอบครัว เข้าร่วมในพิธี โดยผู้เข้าร่วมในพิธีทุกคนก็ต่างร่วมรำลึกถึงคุณงามความดี และก็ความเสียสละอันยิ่งใหญ่ของจ่าสิบเอกสัตวรรษ สุจริต ที่ได้อุทิศตนปฏิบัติหน้าที่ปกป้องอธิปไตยของชาติ การได้รับพระราชทานพระบรมราชานุเคราะห์ในเทื่อนี้ นับเป็นพระมหากรุณาธิคุณอย่างหาที่สุดมิได้ และก็นำมาซึ่งความปลื้มปิติ และก็เป็นเกียรติอันสูงสุดนั่นเองค่ะ